เลยยังเป็นสัตว์โลกอยู่ ยังเป็นทุกข์อยู่หั่นล่ะ สิเว้าก็ ถ้าฉลาดแล้วก็มันก็บ่ทุกข์ พ้นจากทุกข์ได้ นั่นล่ะ มีอาหารวิเศษมาให้เฮารับ ก็คือธรรมะนั่นล่ะ หนทางที่จะเฮ็ดให้เฮาพ้นทุกข์ อาหารวิเศษนี้สิเกิดขึ้นได้ก็ต้องมีผู้เห็น คือพระพุทธเจ้าหั่นล่ะ มิซั้นก็บ่เห็น เฮาก็บ่ฮู้ บางเทื่อมีแล้วก็บ่ฮู้ว่าอันนี้คือสิ่งที่วิเศษ อาหาร บ่เห็นว่ามันกินเข้าไปแล้วมันสิเฮ็ดให้หายทุกข์ รับสื่อธรรมะเข้าไปแล้วเฮ็ดให้เกิดปัญญาความฉลาด เห็นสังขารทั้งหลายเป็นทุกข์ เห็นความจริง เห็นความโง่เจ้าของ ทุกข์ย้อนอันนี้ มันก็ฮู้แหละแม่นบ่ มันก็บ่ยึดบ่ถือ บ่เป็นจริงเป็นจังกับโลก มาอาศัยโลกชั่วคราว อาศัยร่างกายที่สมมุติ เป็นธาตุขันธ์ที่ต้องแตกสลายไปสักมื้อหนึ่ง ก็อยู่กับเขาไปแบบบ่ยึด ดูแลมันไปหั่นละ แม่นบ่ เจ็บป่วย หิวก็กิน ร้อนก็เปิดพัดลม